εὐδαιμονὶς Ἀπολλωνίοι τοὶ υἱοὶ χαίρειν. Οὐ λανθάνει σε ὅτι δήμενος ἥμερον ἐς τάλεντον ἄττακτον δισκὰν μεκδεχόμενόν σου τὴν παρουσίαν. Ἀλεπὶς δέ τε νοῦν μετὰ καὶ ἄλλων γυμναστικῶν φίλων, πῶς ἐπιθέται μοι ἀπόντος οὔ, οἰόμενος δύνασθαι τυχεῖν ἀδίκως πραγμάτων. Ἤδη μὲν τὸ ἐμὸν ἐποίησα, καὶ οὔτε ἐλούσά μην οὔτε προσεκύνησα θεούς, φοβουμένη σου τὸ μετέωρον, ἔπρεστι μετέωρον. Μήτοι νῦν γενέσθω μετέωρον, ἵνα κἀγὼ μὴ σκυλλῶ εἰς τὰ δικαστήρια. Πρὸ πάντων εὔχομαί σε ὑγιαίνην μετὰ καὶ τῶν παιδίων μου καὶ τῆς μητρὸς αὐτῶν. Γράφου μοι συνεχῶς περὶ τῆς ὑγιείας ὑμῶν, ἵνα ἔχω παραμύθιον τῆς προελεύσεώς μου. Ἔρω σω, κύριε. Φώφη 3. Τοῖς γάμοις σου ἤγνε δισκάτως τοῦ ἀδελφοῦ μου ἔνεγκέ μοι δραχμὰς 100. Ἐπεὶ δὲ νῦν νῆλος ὁ υἱὸς αὐτῆς γαμεῖν μέλει, δίκαιόν ἐστι καὶ ἡμᾶς ἀνταποδοῦναι, καὶ εἷς δέ τε ματιά ἐστι πρὸς αὐτοὺς ἐν μέσοι. Ἀπολλωνίοι υἱοί.